ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ތަކުރާރުކޮށް، މަތިވެރި އިލާހީ ޙަޟްރަތަށް އަމުނާލަމޭ ތައުރީފުގާ ނިމުމެއްނުވާ ރަސްކަންފުޅަށް. ޞަލަވާތުގާ ވަސް މީރުހާ މާތަކުގެ ފޮނި އިކްލީލުތައް، މަދަހައިގެ ފޮނި ނާމާތަކުން ކުރަމޭ ވެދުން ކައު ސާހިބާ. އިއްޒަތްތެރި ފަނޑިޔާރުން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑަށް ދާދި ފަހުން ވަރަށް އަސަރު ކުރުވަނިވި ހާދިސާއެއް ފެނިގެން ދިޔަ. މާމަޔަކާ މާމަ ދަރިފުޅަކު މުއާމަލާތް ނުކުރެވިފަ ހުރި މަންޒަރު އަޅުގަނޑަށް ފެނިގެން ދިޔަ. ރަނގަޅަށް މިކަން ބަލާލީމާ މި އިނގެން ދިޔައީ، މާމަޔަކަށް މި ދަރިފުޅު ވާހަކަދައްކާ އިނގިރޭސި ބަހެއް ނޭނގޭކަން. އެހެނަސް އަޅުގަނޑުގެ ހިތަށް އެންމެ ފުން އަސަރެއް ކުރުވީ، ދިވެހި ދަރިއަކަށް ވީ ހިނދު އެ ކުޑަކުޑަ ދަރިފުޅަށް ދިވެހި ބަސް ނޭނގުނީމަ. އަޅުގަނޑުގެ ޒަމީރު ހިތާ ހިތާ ސުވާލުކޮށްލި، މީބާއޭ އަޅުގަނޑުމެންގެ ދިވެހިންގެ ކުރިމަގުގެ ހާލަތަކީ؟ ދިވެހި ބަސް މަޑުމަޑުން ފަނޑުވަމުން ދާ ކަމުގެ ނިޝާންތައް އަޅުގަނޑަށް ފެނިގެން ދިޔަ. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފު ކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހި ބަސް ކިޔަވަން ޖެހެނީ މި މައުޟޫޢު. އާދެ، ދިވެހި ބަހަކީ އަޅުގަނޑުމެންގެ އަމިއްލަ ވަންތަ ބަހެއް. ފެއްސާ، ރަތާ، ހުދުން އެ ވިހުރޭ މަތިވެރި ޙަޟާރާތުގެ ރަމްޒުގެ އިތުރުން އަޅުގަނޑުމެންނަކީ ކޮން ބައެއްކަން ހާމަކޮށްދެނީ މި ދިވެހި ބަހުން. އެގޮތުން ދިވެހި ބަހަކީ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ މިންނަތް މަސައްކަތާއެކީގަ މި ޖީލާ ހަމަޔަށް ފޯރުވިފައިވާ އަގުމާތް އަމާނާތެއް. އެގޮތުން ދުނިޔޭގަ 195 ގައުމު ވީ ހިނދު އެއިން ކޮންމެ ގައުމަކަށް އަމިއްލަ ބަހެއް ލިބިގެނެއް ނުވޭ. މިއަދު އަޅުގަނޑުމެން އެމެރިކާ ފަދަ ބިޔަ ބޮޑު ގައުމުތަކަށް ބަލާލިކަމުގަ ވެސް އެމީހުން ވެސް ބޭނުންކުރަމުން ދަނީ އަމިއްލަ ބަހެއް ނޫން. އަޅުގަނޑުމެން ދިވެހި ރާއްޖެ ފަދަ ކުޑަ ޖަޒީރާ ގައުމަކަށް އަމިއްލަ ބަހެއް ލިބުމަކީ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން ދިވެހި ބަސް ކިޔަވަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން މި ދިވެހި ބަސް ކުރިއަށް އޮތް ޖީލުތަކާ ހަމަޔަށް ފޯރުކޮށްދޭން އެބަ ޖެހޭ. މި ސަބަބަށްޓަކާ މީ އަޅުގަނޑުމެންގެ އަމިއްލަ ވަންތަ ބަހަށް ވީތީވެ ދިވެހި ބަސް ކިޔުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އާދެ، ދިވެހި ބަސް ކިޔަވަން ޖެހެނީ ތާރީހު އުނގެނުމަށްޓަކާ. ތާރީހަކީ އަޅުގަނޑުމެން މިއަދު ދިވެހި ރާއްޖެ މިނިވަން މުސްތަގިލް ގައުމެއް ގޮތުގަ އޮތް ސަބަބު ހާމަކޮށްދޭ އެއްޗެއް. އެގޮތުން މިއަދު ދިވެހިންގެ، އާދެ، އަދުގެ ޒުވާން ޖީލްގެ ދަރިންގެ ހިތްތަކުގަ ގައުމީ ލޯބި އުފެއްދުމަށްޓަކާ މި ތާރީހު އުނގަންނައިދޭން ޖެހޭ. އެގޮތުން ތާރީހު އަޅުގަނޑުމެންނަށް އެނގެންދާނީ ދިވެހި ބަސް ކިޔަވައިގެން. އަޅުގަނޑުމެންނަށް ޝަހީދު ހުސެން އާދަމް އޭނާގެ AK-47ގެ ވަޒަންތަކާއެކު ދުޝްމަނުންގެ ސަފްތައް ފޫއަޅުވާލައްވާ އަޅުގަނޑުމެންނާ މި މިނިވަން ގައުމު އަމާނާތްތެރިކަމާއެކީގަ ހަވާލުކޮށްދެއްވި ކަންވެސް މި އެނގެންދަނީ ދިވެހި ބަސް ކިޔަވައިގެން. ކަނބާ އައްސަ ރަނިކިލެގެފާނުގެ ހިތްވަރުގަދަ މޭފުޅު މި ގައުމަށްޓަކާ އައްޑަނައަކަށް ދިއްކޮށްލެއްވިކަން ވެސް މި އެނގެންދަނީ ދިވެހި ބަސް ކިޔަވައިގެން. އެގޮތުން ދިވެހިންގެ ހިތްތަކުގަ މި ގައުމީ ލޯބި އުފެއްދުމަށްޓަކާ ދިވެހި ބަސް ކިޔަވަން ޖެހޭ. އާދެ، ދިވެހި ބަހަކީ އެހާމެ މުއްސަނދި ބަހެއްވެސްމެ. މުއްސަނދި އަދަބިއްޔާތަކާ، ބަސް ކޮށާރަކާ، އަދި ނުވިތާކަށް އަމިއްލަ އަކުރެއް ލިބިގެންވާ ބަހެއް. އެގޮތުން އަދަބީ ގުލްޝަން މިވަނީ ބޮކި ފުރާޅު އަލިން ދިއްލާލައިފަ. މަޒްމޫނާ، ހަޔާތުނާމާޔާ، ދަތުރުނާމާޔާ، ތަރުޖަމާތަކުން ފެށިގެން ގޮސް، އަޅުގަނޑުމެން ހެއްވާ ސަމާސާ ކޮށްލުމަށްޓަކާ ކިޔާ ސަމާސާ އަދަބުތައް ވެސް ފެންނަން އެބަހުރި. އަޅުގަނޑުމެންގެ މި ބަސް ކޮށާރަކީ ތިމާވެއްޓާ މާހައުލާ ގުޅި ލާމެހިފައިވާ ފަށުވި ލަފްޒުތަކެއް އެކުލެވިގެންވާ ބަސް ކޮށާރެއް. އެގޮތުން އަޅުގަނޑުމެން ދިވެހި ބަހުގަ މިވާ އަކުރަކީ، އާދެ، ތާނަ އަކުރަކީ މުޅި ދެކުނު އޭޝިޔާ ސަރަހައްދުގެ އެންމެ ސައިންޓިފިކް އަކުރު. މީކީ އަޅުގަނޑު ހަދާދާގެން ދައްކާ ވާހަކައެއް ނޫން. މީކީ މިއަދު ދުނިޔޭގެ ފެންވަރުގަ ކުރިއަރާފައިވާ ސިންގަޕޯގެ ނެޝަނަލް ޔުނިވަރސިޓީން ހެދި ދިރާސާއަކުން ދައްކާ ނަތީޖާ. އެގޮތުން މިފަދަ ފަޚުރަކާ ޝަރަފެއް، އާދެ، މިފަދަ މުއްސަނދި ބަހެއް އަޅުގަނޑުމެންނަށް ލިބިގެންވުމީ އަދުގެ ކިޔަވާ ދަރިވަރުންނާ އަދި އެންމެހާ ރައްޔިތުން ދިވެހި ބަސް ކިޔަވަން ޖެހޭ ސަބަބެއް. އާދެ، މި ބާނައިފައިވާ 21 ވަނަ ގަރުނުގަ އަޅުގަނޑުމެން އެއްބައިވަންތަ ކުރުވަދޭ ބާރަކީ ވެސް މި ދިވެހި ބަސް. އެގޮތުން ދިވެހި ބަސް އަޅުގަނޑުމެން ކިޔަވައިފިކަމުގަ ވާނަމަ، އެކަކު އަނެކަކާ މުއާމަލާތް ކުރަން ފަސޭހަވާނެ. އަޅުގަނޑުމެން އެކަކު އަނެކަކާ ގުޅުން ބަދަހި ކުރަން ފަސޭހަވާނެ. މިއަދު އަޅުގަނޑުމެން ދިވެހި ބަސް ކިޔަވަން ޖެހެނީ، އެއީ އަޅުގަނޑުމެންގެ އަމިއްލަ ވަންތަ ބަހަށްވާތީ. އެއީ އަޅުގަނޑުމެން ތާރީހު އުނގެނި ދިވެހިންގެ ހިތްތަކުގަ ގައުމީ ލޯބި އުފައްދާދޭ ބަހަކަށްވާތީ. އެއީ މުއްސަނދި ބަހަކަށްވާތީ. އަދި އަޅުގަނޑުމެން އެއްބައިވަންތަ ކުރުވަދޭ ބަހަކަށްވާތީ. ނަމަވެސް ހިތާމަޔަކީ އަދުގެ ބައެއް ޒުވާނުން ބުނަމުންދަނީ، ތިޔައީ ނުލާހިކު އޮޑު ބަހެއް، ބޯރިންގް ވެދާ ފަދަ ކަޓު ބަހެއް، ހައިވެސް ޖަހާ ނުލެވޭ ބަހެއް، ލާނިން ކުރަން ޑިފިކަލްޓް ބަހެއް. މިހެން ބުނާ މީހުންނަށް އަޅުގަނޑު ދަންނަވާލާނީ، ދިވެހި ބަހަކީ ޅަފަތުގަ މަންމަދިން އަޅުގަނޑުގެ ބަސް، މިވެހި ބަސް ނެގެހެއްޓުމަށް ހިންމަތް ކުރާނަން އަބަދުވެސް. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު.